당신을 구해줄 3시간 여행 일본어. 안녕하세요, 미스터 선입니다. 안녕하세요, 임민정입니다. 호텔을 이용하고 있는데 어떤 문제가 발생했어요. 네. 이때 이걸 해결해 주세요라고 요청하는. 곤란하네요. 표현들을 배워봐야겠는데요. 네. 이 표현들은 모두 지금 이러네요. 어떤 물건을 얘기하고 켤 수 있어요, 켤 수 없어요 라고 말해보기. 네, 켤 수 없어요, 끌 수 없어요. 그렇죠. 네. 켤 수 없어요, 끌 수 없어요. 아, 나 이거 답을 막 드릴 수 있을 것 같아. 어떻게요? 일단 끌 수 없으면 네. 키를 빼면 될 것 같아요. 아하. 그쵸? 아니면 다 꺼질 것 같아요. 두꺼비 집을 찾아서. 내려놓는다거나. 네. 이럴 수도 있겠죠. 하지만 켤 수 없는 건 제가 도움 드릴 수 없기 때문에. 그렇죠. 네. 자, 그러면 에어컨을 켤 수 없어요. 에어컨 어찌게라레나이데스. 켜다가 찌게라인가 보네요. 아, 이게 이제 좀 복잡한데요. 찌게라레. 이건 이제 가능형이 결합된, 그러니까 켤 수 있다의 부정형을 만든 문장이라서 문장이 꽤 길어요. 아하, 네. 그래요. 쯔게라레루 하면 이제 켤 수 있다가 되는데, 쯔게라레루를 부정하다 보니까 쯔게라레나이데스가 되는 거죠. 쯔게라레나이데스. 네. 뭐 감은 오는데요. 네. 나이데스 안 된다는 거니까요. 네, 안 된다는 거니까요. 쯔게라레 쯔게라레 나이데스. 쯔게라레 나이데스. 에어컨 오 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 쯔게라레 나이데스. 자, 그러면 TV를 켤 수 없어요. 텔레비 오 쯔게라레 나이데스. 전등을 켤 수 없어요. 텐도 오 쯔게라레 나이데스. 텐도 오 쯔게라레 나이데스. 그리고 이거는 뭐 텐도우오 치케라레 나이데스 이런 말을 할 일은 많진 않을 텐데. 그러게요. 전등이 아마 안 들어, 호텔인데. 아, 이런 경우는 흔치 않죠. 일본 분들이라면 굉장히 죄송해 할 것 같아요, 직원들이 올라와서. 아, 그래요? 네. 아, 정말 죄송합니다. 스미마셍, 스미마셍. 오시아케 고자이마셍. 하지만 공짜는 없네요, 이렇게. 그럴 것 같은데요. 그렇죠. 네. 공짜 없죠. 그냥 고개를 15번 숙이고 돌아가요. 그런 식으로. 자, 히터를. 히터 오츠케라레나이데스. 켜지지가 않아요. 네. 히터 오츠케라레나이데스. 네. 가스불을 켤 수가 없어요. 가스노 히 오츠케라레나이데스. 가스노 히 오츠케라레나이데스. 가스노 히 오츠케라레나이데스. 뭐 호텔에서 가스를 켤 일이 있나요? 네, 이건 아마도 레지던스. 네, 레지던스인가 봐요. 자, 라디오를 켤 수가 없어요. 라디오 오츠케라레나이데스. 자, 이번에는 끌 수 없어요를 해 볼게요. 네. 끌 수 없으면은, 에어컨을 끌 수 없으면은 참 힘들죠. 막 추운데, 그쵸? 그렇죠. 테레비부터 해볼까요? 테레비오 케세나이데스. 케세나이데스. 테레비오 케세나이데스. 케세가 끄다네요. 네, 요것도 이제. 쯔게라레가 켜는 쪽이고요. 네. 케세가 끄는 끈다, 쪽이고. 케세나이데스. 테레비오 케세나이데스. 전등을 끌 수 없어요. 텐도 케세나이데스. 히타를 끌 수 없어요. 히타오 케세나이데스. 케세나이데스. 아, 덥단 얘기죠. 그렇죠. 히타를 켤 수 없으니, 아니, 끌 수 없으니까요. 그렇죠. 네. 네. 히타오 케세나이데스. 자, 가스를 끌 수 없어요. 가스노 히오 케세나이데스. 가스노 히오. 자, 히오가 불인가요? 네, 히. 히가 네, 불입니다. 그래서 네. 가스를 끄는 게 아니라 가스불을 못 끄겠다. 그렇죠. 가스불을 못 켜겠다. 못 끄겠다. 아, 가스불은 끌 수 있을 것 같도 같은데. 어떻게 끄죠? 돌리면 꺼지죠. 그래도 안 꺼져서 물어보는 거 아닐까요? 중간 밸브를 잠그면 되죠. 아, 가스를 막아버린다. 그렇죠. 네. 그다음에 라디오를 끌 수 없어요. 라디오 케세나이데스. 라디오 케세나이데스. 라디오 케세나이데스. 라디오 케세나이데스. 네. 이런 식으로 해서 킬 수 없다. 우리는 뭐 이제 키다 끄다라는 표현을 쓸 일은 없고. 네. 킬 수 없어요. 쯔게라레나이데스. 네, 쯔게라레나이데스. 끌 수 없어요. 케세나이데스. 케세나이데스. 네. 요 두 가지 표현이 있다. 네. 자, 요 정도 해 주시면 될 것 같아요. 자네. 자네.